바다는 언제나 내 비밀을 지켜줬다. 조용히, 끈질기게, 마치 언제 침묵해야 할지 아는 오래된 친구처럼. 내 이름은 지아이고 전라남도 여수의 작은 언덕 위에 있는 오래된 집 다락방에서 살고 있다. 창문 너머로는 잔잔한 여수만이 펼쳐져 있다. 아침 햇살은 야은 리본처럼 내 발목을 감싸며 나는 무릎 길이의 우유빛 린넨 원피스를 단추마다 작은 진주처럼 채우며 몸을 감싼다. 발목에는 은빛 실로 만든 조개 모양 팔찌가 반짝이고 부드러운 가죽끈이 달린 샌들을 신는다. 내 머리카락에서는 캐모마일과 바다 내음이 섞여 은은하게 퍼진다. 가방 속엔 야은 책, 작은 손수건, 그리고 아무도 눈치채지 못하는 빨간 립스틱이 들어있다. 여름이 시작되는 매주 토요일, 나는 돌계단을 따라 하마미 해변으로 내려간다. 그곳 모래는 따뜻하고 인내심이 많으며 바람은 여전히 제멋대로다. 그리고 그때마다 나는 그를 본다. 그의 이름은 민수. 그는 파라솔을 펼치고 선배들을 차분한 리듬으로 정리한다. 무거운 짐을 지는데 익숙하지만 서두르지 않는 사람의 손길이 느껴진다. 햇볕에 거칠어진 짧고 단단한 그의 손은 내게 의자를 건네며 부드럽게 안녕하세요, 지아씨라고 인사한다. 그 말은 우리 사이를 부드럽게 흐르는 작은 물결 같았다. 처음엔 우리의 대화가 점심시간의 그림자처럼 짧았다. 오늘 바다가 심술궂네요, 내가 말했다. 그는 웃으며 대답했다. 바다는 가끔 삐치기도 하지요. 시간이 흐르자 대화는 젖은 천처럼 늘어졌다. 그는 내가 파도를 정면으로 바라보는 걸 알고 있었고 파라솔은 조금 뒤쪽에 두어 맨발이 자유로울 수 있게 했다. 작은 것들에서 그림이 만들어진다. 발목이 모래에 살짝 묻히고 발가락에는 빨간 매니큐어가 반짝인다. 그의 시선은 한참 더 머물렀다. 너무 오래 머무르는 것 같아도 괜찮았다. 어느 오후, 하늘은 복숭아 빛 분홍과 주황이 섞인 부드러운 색이었다. 민수가 작은 부두 옆 나무 다리를 가리키며 말했다. 우리 산책할까요? 나는 망설이는 척했지만 이미 내 손가락은 그의 손을 찾아 헤매고 있었다. 나무 판자는 살짝 삐걱거리고 나는 양말도 신지 않은 채 바람에 내 원피스가 엉덩이 곡선을 따라 달라붙었다. 마치 비밀스러운 속삭임처럼 보여주고 싶지 않은 듯하지만 사실은 읽히길 바라는 이야기 같았다. 알아요. 그가 고개를 돌리지 않고 말했다. 처음부터 당신은 바다 쪽을 등지고 앉지 않았어요. 나는 미소 지으며 답했다. 바다는 거울 같아요. 중요한 걸 반사하는 걸 놓치고 싶지 않아요. 그의 웃음은 부드러웠고 나는 그 웃음 속에서 용기를 얻고 싶었다. 우리는 바닷가 돌 위에 앉았다. 돌은 햇볕을 기억하는 따뜻한 피부 같았고 파도는 숨쉬듯 들어왔다 나갔다. 시간을 멈추는 습관이 있나 봐요. 그가 속삭였다. 누군가가 주에 깊게 볼 때만 가능하죠에 나는 대답했다. 바람결에 스치듯 우리의 손가락이 닿았고 그 손은 크고 든든했다. 손목엔 매듭이 있는 가느다란 끈이 묶여 있어 뭔가 미신적인 느낌을 주었다. 나는 그런 작은 집착이 좋았다. 남자의 거친 손바닥과 소금 자국, 셔츠천이 귀 가까이에서 살랑대는 소리. 말하지 않았지만 그가 내 얼굴에 숨결을 불어넣을 때 나는 이미 마음속 결정을 내리고 있었다. 그는 갑자기 내 입술을 훔치지 않았다. 먼저 관자놀이를 입맞춤했고 이어 맥박이 뛰는 귓가 선을 따라 입술에 닿았다. 더 안전하고 더 소중한 순간이었다. 내 입술은 그제야 그의 입술을 찾아갔다. 부드럽고 확실하게 우리는 서로 잃지 않을 거라는 걸 느꼈다. 다음 날 우리는 점심 전에 다시 만났다. 이번엔 파라솔도 관광객도 없었다. 우리 둘만 조용히 흔들리는 바다와 함께였다. 그는 소매를 거둔 바다색 셔츠를 입었고 나는 얇은 끈이 달린 연한 파란색 원피스를 입었다. 발목은 맨발로 모래가 살짝 붙는 게 마치 비밀스러운 장신구 같았다. 그는 동생인 준호에 대해 이야기했다. 시끄럽고 마을 사람들이 소리만 들어도 알 수 있는 오토바이를 타는 사람. 나는 자주 외로움을 느낀다고 고백했다.
아마 너는 안식처를 찾고 있나 봐. 그가 말했다. 아니, 안식처가 나를 찾는 걸지도 몰라. 나는 눈을 떼지 않고 말했다. 구름은 갑자기 몰려왔다. 바람은 내 머리카락을 엉켜 내 어깨를 간지렸다. 첫 빗방울은 차가웠고 날카로웠다. 우릴 씻어줄 거야. 그가 웃으며 말했다. 그래서 뭐 어때? 나는 웃었지만 우리는 이미 옛 골목길을 달리고 있었다. 어두운 나무 다락방에서 민수는 나에게 큰 수건을 건네며 말했다. 여기서 말릴 수 있어? 차 마실래? 민트차 있어? 그 차가운 비를 맞고 축 늘어진 원피스는 몸에 달라붙었지만 부끄럽거나 노골적이지 않았다. 천히 내 몸선을 이야기할 뿐이었다. 우리는 창가에 앉아 빗소리를 들으며 서로를 바라보았다. 그의 눈빛은 내 팔찌, 물방울, 민트향과 바다 내음이 섞인 내 머릿결까지 세심하게 담았다. 너는 천천히 하는 걸 좋아하는구나. 그가 속삭였다. 서두르면 기도가 망가져. 나는 대답했다. 우리는 조용히 웃었다. 그는 내 얼굴 양옆에 손을 올리고 조심스레 내 목을 쓰다듬었다. 포슬린 인형처럼 부드러우면서도 강한 손길이었다. 우리의 키스는 인내로 가득했고 몸짓에는 존중이 묻어났다. 비가 그칠 때까지 나는 그 자리에 있을 거라고 속삭였다. 무슨 뜻이야? 그가 물었다. 바다가 비밀을 지키는 걸까? 아니면 우리가 바다를 지키는 걸까? 바깥에선 비가 잦아들었고 하늘은 연한 회색으로 밝아졌다. 우리는 마음 아프게 헤어졌다. 돌아오는 길, 젖은 돌길 위 내 발걸음 소리가 조용히 울렸다. 뒤돌아보니 그의 창문에 노란 빛이 등대처럼 반짝였다. 그날 밤, 다락방은 마른 옷과 라임 꽃차 냄새로 가득했고 나는 팔찌를 다시 손목에 감았다. 내 휴대폰에 내일 아침 북쪽 해안에서 일출을 본다는 알림이 떴다. 그래, 맨발로 갈 거야. 나는 미소 지으며 답했다. 잠들기 전 파도 소리를 들으며 머릿속에는 작은 순간들이 지나갔다. 그의 손가락이 내 곱슬머리를 스치고 해변의 파라솔들이 접혀 날개를 접은 새처럼 보였다. 바다가 가만히 있는 건 피곤해서가 아니라 무언가를 듣고 있기 때문이었다. 그때 멀리서 오토바이 소리가 들렸다. 짧고 거칠었으며 아마도 준호일지도 몰랐다. 바람이 강해졌고 미소가 살짝 떨렸다. 비밀은 항상 내가 문 앞에 남겨두었다고 생각할 때 찾아온다. 내일 아침 나는 다시 바다로 갈 것이다. 그리고 만약 모든 게 계획대로라면 민수는 파란 셔츠를 입고 있을 것이다. 하루 종일 고요함을 담은 그의 손과 함께. 하지만 마음 한구석엔 물음표가 남았다. 바다는 우리에게 안식처만 주는 게 아닐 수도 있다는 생각. 이튿날 새벽, 나는 다락방에서 일어나 창문을 열었다. 차가운 바람이 나뭇잎 사이로 스며들어 방 안을 휘감았다. 나무 바닥에 발을 디딜 때마다 삐걱거리는 소리가 조용한 아침을 깨웠다. 창밖으로는 여수 앞바다가 은빛 물결로 반짝이고 있었고 하늘은 연한 분홍빛으로 물들어 있었다. 새로 산 샌들을 신고 부드러운 베이지색 린넨 원피스를 입었다. 원피스 밑단은 무릎 바로 위까지 내려왔고 허리에는 얇은 갈색 가죽 벨트가 살짝 조여져 있었다. 목에는 조개 모양의 은팔찌가 반짝였고 머리는 자연스럽게 흘러내린 곱슬머리에 옅은 캐모마일 향이 배어 있었다. 오늘은 바다가 나를 기다리는 날이었다. 해안가로 향하는 길목에서 내 발걸음은 조금은 설렘과 긴장으로 빨라졌다. 바람이 내 원피스 자락을 살짝 들어올리며 장난을 쳤다. 야, 오늘은 원피스가 춤추고 싶나 봐. 혼잣말을 하며 웃었다. 바다 냄새가 점점 더 진하게 코를 자극했다. 북쪽 해안에 도착했을 때 민수는 이미 나를 기다리고 있었다. 그는 파란 셔츠에 검은 바지를 입고 있었고 손에는 낡은 목재로 만든 작은 보트 모형을 들고 있었다. 그의 눈빛은 어젯밤과는 달리 무언가 긴장과 결심으로 번뜩였다. 늦을 줄 알았어. 그가 웃으며 말했다. 일출은 놓치지 않아. 나는 자신 있게 대답했다. 우리는 함께 조용히 해안가 바위에 앉았다.
아침 햇살이 물 위에 춤추는 순간 민수는 조심스럽게 보트 모형을 내게 보여주었다. 이건 우리 엄마가 남긴 배야? 이름은 라일락이지. 2년 전에 바다에 떠나버렸어. 나는 그의 이야기에 귀 기울이며 바람에 흩날리는 머리카락을 손가락으로 쓸어 넘겼다. 그때 무슨 일이 있었어? 목소리가 작아졌다. 그는 한숨을 쉬며 대답했다. 엄마는 그 배를 타고 나갔지만 다시 돌아오지 않았어. 아마도 바다가 가져간 것 같아. 내 마음 깊은 곳에서 묘한 슬픔과 함께 바다에 대한 두려움이 올라왔다. 하지만 동시에 이 바다는 우리에게 무언가를 말해주고 있다는 생각이 들었다. 그래서 내가 이 배를 고치고 있는 거구나. 민수는 고개를 끄덕였다. 맞아. 다시 바다에 띄우고 싶어. 엄마와의 약속이니까. 나는 조심스럽게 그의 손을 잡았다. 그의 손은 거칠었지만 따뜻했고 그 손길이 내 마음속 깊은 곳까지 닿았다. 같이 도울게. 그 순간 바람이 세차게 불며 원피스 자락이 다시 춤을 추었다. 나는 웃으며 말했다. 원피스야, 오늘은 너도 바다의 비밀을 함께 나누는구나. 민수도 함께 웃었다. 하지만 그의 얼굴 한켠에는 아직도 감추어진 무언가가 있었다. 그 무언가가 무엇인지 나는 알 수 없었지만 그것이 우리 둘 사이에 커다란 파도를 일으킬 것임을 직감했다. 그리고 그날 아침, 바다는 잔잔했지만 내 마음은 파도처럼 요동치고 있었다. 바닷바람이 부드럽게 내 머리카락을 감싸 안았다. 민수와 나는 낡은 목조보틀 라일락을 수리할 작은 작업장으로 향했다. 그의 검은 청바지는 해풍에 살짝 빛나고 셔츠 소매가 팔꿈치까지 거쳐 있었다. 나는 연한 하늘색 민소매 원피스에 얇은 흰색 가디건을 걸쳤다. 발끝에 닿는 흰 샌들은 모래를 밟을 때마다 부드러운 촉감을 전해주었다. 너무 오래 방치됐어. 다시 바다에 띄우려면 꽤 손봐야 할 거야. 민수가 목소리를 낮추며 말했다. 작업장 안은 낡은 나무 냄새와 바닥 소금기가 섞여 있었다. 그는 망치와 못, 그리고 오래된 페인트통을 꺼내기 시작했다. 나는 그가 손을 움직이는 걸 조용히 지켜보았다. 손가락 끝에 묻은 기름때가 그의 투쟁을 말해주는 듯했다. 이 보트, 내 어머니와 어떤 관계야? 내가 물었다. 엄마가 생전에 가장 아끼던 거야? 내가 초등학교 때 함께 바다를 떠났던 추억이 담겨 있지. 민수가 잠시 눈을 감았다가 다시 내게 시선을 돌렸다. 그런데 엄마가 떠난 후 이 배도 점점 낡아갔어. 그래서 내가 다시 살리고 싶었어. 내 마음 한구석이 뭉클해지면서 나는 그에게 다가가 그의 두꺼운 팔뚝에 손을 얹었다. 힘들 때는 나한테 기대도 돼. 그는 쑥스러운 듯 웃으며 넌 진짜 바다 같아. 조용하지만 깊고 때로는 내 마음을 흔들어 놓치라고 말했다. 내가 웃자바람이 내 원피스 옷자락을 살짝 들어 올려 장난을 쳤다. 조심해. 바람이 자꾸 내 비밀을 들춰내려 해. 나는 장난스레 말했다. 민수는 눈을 깜빡이며 그럼 난 바람을 막아줄 방패가 되어줄게 라고 대답했다. 그 순간 작업장 밖에서 갑작스러운 오토바이 소리가 들려왔다. 문이 삐걱거리며 열리자 젖은 머리에 헬멧을 손에 든 준호가 들어왔다. 그의 젖은 검은 재킷은 바람에 펄럭이고 얼굴은 어둡고 긴장한 표정이었다. 민수야, 얘기 좀 해야 해. 준호가 무거운 목소리로 말했다. 민수와 나는 서로를 바라보았다. 공기 중에 긴장감이 감돌았고 내 마음은 급격히 뛰기 시작했다. 준호의 눈빛에는 복잡한 감정들이 얽혀 있었다. 무언가 큰 일이 벌어지고 있음을 알 수 있었다. 나는 속으로 다짐했다. 지금부터는 바다가 지켜주는 비밀만큼이나 우리 사이에도 감춰진 이야기가 펼쳐질 것이다. 그리고 그 이야기는 생각보다 훨씬 더 깊고 어두운 파도를 몰고 올지도 모른다는 예감이 들었다. 준호의 표정은 어두웠고 그의 목소리는 낮고 무겁게 작업장 안을 가득 채웠다. 민수야, 내가 알았으면 하는 게 있어. 그는 잠시 숨을 고르고는 이어서 말했다. 라일락배에 문제가 생겼어. 바다가 그냥 두지 않을 거야?
나는 그의 말에 놀라 눈을 크게 떴다. 문제라니, 무슨 말이야? 내 목소리는 떨렸지만 민수는 이미 굳게 입술을 다물고 있었다. 준호는 무심한 듯 고개를 저으며 말했다. 어젯밤에 낡은 배 주변에서 이상한 소리가 났어. 누군가 배를 훼손하려는 것 같아. 그리고 바다도 평소와 달라. 숨죽이고 있는 것 같아. 민수의 눈빛이 흔들리더니 그가 나에게 다가와 조용히 말했다. 지아야, 이건 단순한 수리가 아니야. 우리 가족과 바다 사이에 얽힌 오래된 비밀이 다시 깨어난 거야. 나는 그의 손을 꼭 잡았다. 그 비밀이 뭐든 함께 맞서자. 바다가 우리에게 속삭이는 걸 무시할 순 없어. 민수가 고개를 끄덕이며 말했다. 그래, 하지만 조심해야 해. 바다는 때로 우리를 시험에 들게 해. 그 시험을 통과해야만 진짜 평화를 얻을 수 있어. 내 마음은 두려움과 설렘이 교차했다. 민수와 내가 함께라면 어떤 폭풍도 견딜 수 있을 거라고 믿었다. 하지만 그 믿음 뒤에는 아직 드러나지 않은 어둠이 도사리고 있었다. 그때 작업장 밖에서 다시 오토바이 소리가 울려 퍼졌다. 준호가 문을 열고 나가면서 뒤돌아 말했다. 이건 시작일 뿐이야. 진짜 폭풍은 아직 오지 않았어. 나는 민수와 눈을 맞추었다. 그의 눈동자 속에서 나는 바다보다 깊고 차가운 결심을 보았다. 그리고 그 순간 바람이 세게 불어 작업장 문을 세차게 흔들었다. 바다는 우리에게 무언가를 경고하고 있었다. 우리의 이야기는 이제 막 새로운 국면에 접어들었다. 바다의 비밀과 그 안에 숨겨진 시험, 그리고 우리가 마주할 운명은 점점 가까워지고 있었다. 바람이 점점 거세져 다락방 창문을 두드렸다. 나는 민수와 함께 옷을 챙겨 들고 조용히 밖으로 나왔다. 저 멀리 해변가에는 이미 검은 구름이 몰려와 바다 위로 짙게 드리워지고 있었다. 파도는 점점 높아지고 바람은 내 원피스 자락을 휘감아 올렸다. 나는 무릎 길이의 연한 베이지색 원피스에 검은 가죽 샌들을 신고 있었는데 바람이 불 때마다 가녀린 다리 라인이 살짝 비쳤다. 민수는 그 모습을 보며 너무 멋져서 바람도 질투하는 것 같아 라며 웃었다. 우리는 라일락 보트를 다시 점검하기 위해 해변 작업장으로 향했다. 민수는 진지하게 나무 판자들을 만지작거리며 나는 그의 곁을 지켰다. 이 배가 다시 바다에 떠나야 우리 엄마의 영혼도 편해질 거야. 그의 목소리에 묵직한 결의가 담겨 있었다. 그때 해변 저편에서 오토바이 소리가 점점 가까워졌다. 준호가 무거운 발걸음으로 다가왔다. 민수야, 우리가 놓친 게 있어? 누군가 우리를 감시하고 있어. 그의 눈빛이 흔들리지 않았다. 나는 민수와 눈을 맞추며 속삭였다. 우리가 서로를 믿는 한 어떤 어둠도 이길 수 있어? 준호가 의심스러운 듯 주변을 둘러보았다. 하지만 이번엔 단순한 시련이 아니야. 이건 바다의 경고야. 우리가 준비되지 않으면 모두 위험해질 거야. 민수는 조심스럽게 내 손을 잡았다. 지아야, 내가 내 곁에 있어줘서 다행이야. 함께라면 어떤 폭풍도 견딜 수 있을 거야. 바람이 더욱 세차게 불어와 우리 주위를 감쌌고 파도는 마치 눈에 보이지 않는 힘에 이끌리듯 높게 치솟았다. 나는 그 순간 바다가 우리에게 보내는 신호를 분명히 느꼈다. 하지만 그 경고는 단순한 자연의 힘이 아니었다. 그것은 우리 삶을 송두리째 흔들 비밀의 서막이었다. 민수가 나를 바라보며 낮은 목소리로 말했다. 준비해, 지아. 이제부터는 바다가 우리에게 요구하는 시험이 시작될 거야. 나는 그의 눈빛에서 두려움과 희망이 뒤섞인 불꽃을 보았다. 그리고 나는 마음속으로 다짐했다. 어떤 어려움이 와도 이 바다와 이 사람과 함께라면 나는 절대 혼자가 아니라고. 밤바다가 검푸르게 출렁이고 있었다. 다락방 창문 너머로 들려오는 파도 소리는 평소보다 훨씬 거칠고 날카로웠다. 나는 새로 산 연한 회색 가디건을 허리에 살짝 두르고 무릎까지 오는 흰 린넨 원피스에 바른 맨발이었다. 긴 머리는 바람에 흩날려 얼굴을 살짝 가렸지만
그 어슴푸레한 달빛 아래서도 내 피부는 은은하게 빛났다. 민수는 조용히 다가와 내 손을 잡았다. 그의 손은 차갑지만 든든했고 그 온기만으로도 마음이 조금은 안정되었다. 지아야, 오늘 밤이 중요해. 바다가 우리에게 진짜 시험을 준비하고 있어. 그의 목소리는 낮고 단호했다. 우리는 바닷가 작은 등대 근처에 섰다. 등대 불빛이 어두운 밤을 가르며 희미하게 주변을 비추었다. 바람은 더욱 거세졌고 파도는 해변의 돌들을 세차게 때렸다. 나는 달빛에 비친 민수의 얼굴을 바라보았다. 그는 평소보다 더 굳은 결심으로 나를 응시했다. 바다는 단순한 물이 아니야. 우리 삶과 연결된 깊은 존재야. 그 바다가 시험을 내면 우리는 그걸 받아들이고 극복해야 해. 민수가 말했다. 그 순간 멀리서 오토바이 소리가 들려왔다. 준호였다. 그는 젖은 재킷을 입고 얼굴에는 긴장감이 가득했다. 민수야, 시간이 없어. 누군가 우리를 노리고 있어? 바다가 보내는 경고는 현실이 되고 있어? 나는 그의 눈빛에서 불안함과 결의를 동시에 읽었다. 민수는 내 손을 꼭 쥐고 말했다. 지아, 너와 함께라면 어떤 시련도 이겨낼 수 있어. 바람이 더욱 세차게 불어와 내 원피스 자락을 휘날렸다. 나는 그 순간 바다가 우리에게 요구하는 것이 단순한 용기만이 아니라 서로에 대한 믿음과 희생임을 깨달았다. 우리 함께 이겨내자. 나는 속삭였다. 그리고 그때였다. 등대 불빛이 갑자기 흔들리며 꺼질 듯 말 듯 깜빡였다. 바다는 깊은 숨을 쉬듯 거친 파도를 일으켰고 어둠 속에서 무언가가 다가오는 느낌이 들었다. 우리의 운명은 이미 바다에 의해 결정된 듯했다. 짙은 안개가 바다 위를 감싸면서 등대 불빛마저 희미해졌다. 나는 옅은 베이지색 실크 블라우스와 짙은 남색 미니스커트를 입고 있었다. 바람에 살짝 흩날리는 내 머리카락은 소금기 섞인 바닷바람에 촉촉하게 젖어 있었다. 발끝에는 가느다란 스트랩의 하이힐 샌들이었지만 모래 위에선 맨발로 걷는 게 더 자연스러웠다. 민수는 검은 가죽 재킷을 어깨에 걸치고 나를 조심스레 이끌며 좁은 해안가 길을 따라 걷고 있었다. 그의 눈빛은 어둠 속에서도 반짝이며 긴장과 결의가 뒤섞여 있었다. 지아야, 우리가 맞서야 할 것은 단순한 폭풍이 아니야. 바다 너머에 숨겨진 오래된 비밀이 깨어나고 있어. 나는 그의 손을 꼭 잡았다. 차갑지만 든든한 그의 손길이 내 심장을 안정시켰다. 무슨 비밀인데? 왜 지금 이 순간에? 민수가 잠시 말을 멈추더니 낮은 목소리로 말했다. 우리 가족의 과거와 관련된 거야? 바다가 지켜온 약속, 그리고 그 대가에 관한 이야기. 그 모든 게 이제 막 세상 밖으로 나오려 하고 있어. 그때 멀리서 오토바이 소리가 울려 퍼졌다. 준호가 헬멧을 벗은 채 달려왔다. 그의 얼굴에는 피곤함과 함께 무거운 짐이 느껴졌다. 민수, 시간이 없어. 누군가 우리 뒤를 쫓고 있어? 바다가 보내는 경고가 현실이 되고 있어? 민수는 나를 바라보며 결연하게 말했다. 지아, 너와 함께라면 어떤 시련도 견뎌낼 수 있어. 나는 그 말에 힘을 얻어 고개를 끄덕였다. 바람이 세차게 불어와 내 원피스를 휘날렸고 파도는 마치 우리를 시험하려는 듯 거칠게 부딪혔다. 그 순간 하늘에서 번개가 번쩍이며 어둠을 가르더니 깊은 바닷속에서 무언가가 움직이는 듯한 그림자가 스쳐갔다. 우리 앞에 놓인 시험은 이제 막 시작된 것이었다. 바다가 품은 비밀과 그 속에 감춰진 운명은 어느 누구도 피할 수 없는 거대한 파도처럼 다가오고 있었다. 짙은 안개와 바람 속에서 우리는 해안가 작은 낡은 선착장에 섰다. 나는 부드러운 크림색 실크 블라우스와 검은색 플리츠 스커트를 입고 있었고 발에는 가느다란 스트랩 샌들이 살짝 모래에 묻혔다. 머리카락은 바닷바람에 헝클어졌지만 그 덕분에 더 매혹적으로 보였다. 민수는 짙은 회색 코트를 입고 있었고 그의 눈빛은 날카로우면서도 무언가 비밀을 간직한 듯했다. 이곳에서 모든 것이 시작됐어.
민수가 낮게 말했다. 우리 가족과 바다가 맺은 오래된 약속의 장소야. 나는 팔짱을 끼고 그를 바라보았다. 그래서 오늘 밤, 그 약속이 왜 다시 문제가 되는 건데? 민수가 깊은 숨을 들이쉬고는 말했다. 바다는 단순히 바다가 아니야. 이곳에 숨겨진 힘이 있어. 그 힘이 깨어나면서 우리 삶을 뒤흔들고 있어. 그때 멀리서 오토바이 소리가 들려왔다. 준호가 헬멧을 벗고 급히 다가왔다. 민수, 시간이 없어. 누군가 우리를 감시하고 있어? 이건 바다가 보내는 진짜 경고야. 민수는 나를 바라보며 단호하게 말했다. 우린 이제 도망칠 수 없어. 이 바다와 맞서야 해. 나는 그의 결의에 힘입어 고개를 끄덕였다. 함께라면 어떤 폭풍도 견딜 수 있어. 바람이 세차게 불어와 내 블라우스가 몸에 달라붙었고 민수의 손이 내 허리를 감싸 안았다. 파도는 거칠게 부딪혔고 어둠 속에서 무언가가 우리를 지켜보고 있는 듯한 느낌이 들었다. 이제부터가 진짜 시작이야. 민수가 속삭였다. 바다가 우리에게 내릴 시험 말이야. 나는 그의 눈 속에서 불꽃 같은 결심을 보았다. 그리고 그 순간 하늘을 가르는 천둥 소리와 함께 거대한 파도가 다가오는 것을 느꼈다. 우리의 운명은 바다와 함께 깊은 어둠 속으로 빠져들고 있었다. 거센 폭풍우가 몰아치기 시작했다. 나는 진한 자주색 실크 원피스를 입고 있었는데 빗방울이 머리카락과 옷자락을 적셔 내 몸매를 더욱 선명하게 드러냈다. 발에는 가죽 스트랩이 얇게 감긴 검은 샌들이었지만 미끄러운 돌길 위에서는 맨발이 더 안전하다는 걸 깨달았다. 민수는 젖은 머리를 뒤로 넘기며 낡은 방수 재킷을 내게 살짝 덮어주었다. 지아야, 이건 단순한 폭풍이 아니야. 바다가 우리에게 보내는 마지막 시험이야. 그의 목소리는 굳건했고 눈빛은 불꽃처럼 빛났다. 우리는 작은 배에 올라탔다. 라일락의 낡은 나무 판자가 빗소리와 파도에 부딪히며 삐걱거렸다. 민수가 노를 잡고 조용히 배를 몰았다. 비바람 속에서 나는 그의 팔에 몸을 기대며 마음을 다잡았다. 함께라면 무서울 게 없어. 나는 속삭였다. 바다는 거칠게 우리를 흔들었고 번개가 하늘을 찢었다. 어둠 속에서 무언가 거대한 그림자가 물속을 가르며 다가왔다. 나는 숨을 죽이고 민수의 눈을 바라보았다. 그의 눈동자에는 두려움 대신 결연한 의지가 담겨 있었다. 우린 이겨낼 거야. 바다가 우리에게 준 숙명이니까. 민수가 말했다. 그 순간 배가 크게 흔들리며 나는 바다의 깊은 어둠 속으로 빠져드는 듯한 느낌을 받았다. 그리고 희미한 목소리가 바람을 타고 내 귓가에 속삭였다. 준비하라. 진짜 비밀이 드러날 시간이다. 나는 눈을 감았다. 이 밤이 지나면 우리 삶은 완전히 달라질 것이다. 바다는 더 이상 침묵하지 않을 것이다. 그리고 그때 배 옆으로 은빛 물결이 일렁이며 어둠 속에서 미소 짓는 한 인물이 모습을 드러냈다. 그의 눈빛은 바다보다 깊고 미스터리로 가득 차 있었다. 이제부터 모든 것이 시작된다. 새벽이 밝아올 무렵 나는 바닷바람에 젖은 짙은 남색 트렌치 코트를 걸치고 있었다. 머리는 바람에 헝클어졌고 입술에는 은은한 붉은빛 립스틱이 번졌다. 발끝에는 가느다란 스트랩의 블랙 샌들이 있었지만 모래 위를 걷는 내 발은 맨발이었다. 바다 위로는 아직도 잔잔한 안개가 내려앉아 있었다. 민수는 낡은 배 라일락 옆에 서서 어둠 속에서 빛나는 은빛 조개 모양 팔찌를 내 손목에 다시 감아주었다. 그의 손길은 따뜻했고 그 순간 나는 이 모든 혼란 속에서도 그와 함께 있다는 사실이 얼마나 큰 위안인지 깨달았다. 지아야, 이제 모든 게 끝난 건 아니야. 바다는 우리에게 비밀을 주었고 이제 그 비밀이 우리를 시험에 들게 할 거야. 그의 목소리는 진지했고 눈빛은 먼 바다를 응시하고 있었다. 나는 그를 바라보며 속삭였다. 바다가 우리에게 준 이 신비로운 이야기는 끝이 아니라 시작인 거겠지? 그때 멀리서 오토바이 소리가 희미하게 들려왔다. 준호가 어둠 속에서 나타나 조용히 말했다.
내가 찾던 답은 바로 저기 바다 밑에 있어. 하지만 조심해. 그곳엔 우리가 상상하지 못한 어둠이 숨어 있어. 바다는 고요했지만 내 마음속 파도는 끝없이 출렁였다. 나는 팔찌를 꼭 쥐고 민수와 함께 바다를 향해 조심스레 걸어갔다. 우리의 눈앞에는 무수한 비밀과 위험이 기다리고 있었다. 그리고 어둠 속에서 은은한 달빛 아래 나는 속으로 다짐했다. 이 이야기는 여기서 끝나지 않아. 바다는 언제나 우리에게 새로운 비밀을 속삭일 테니까. 그 순간 바람이 살며시 불어와 내 팔찌를 흔들었고 나는 그 작은 은빛 소리에 귀를 기울였다. 바다는 여전히 말하고 있었다. 그리고 우리는 그 이야기를 듣기 위해 다시 바다로 나아갈 것이다.